하, 오늘 장 봐온 거 다 넣을 수나 있을까? 우리 집 냉장고는 무슨 블랙홀인가 봐요. 자, 잠깐만. 이거 잠깐 빼고 적어 넣고 오늘 아침도 어김없이 요리조리 옮기기 전쟁 시작입니다. 아니, 어제 먹다 남은 그 찌개는 대체 어디로 사라진 거야? 찾을 수가 없네. 됐다. 계란판 위에 요거트 올리기 성공. 제발 제발 무너지지 마라. 아, 결국 진짜 뭘 하나 마음 편하게 넣을 수가 없다니까. 스트레스 받아. 매일 이렇게 싸우는 것도 이제 지친다. 지쳐. 그냥 공간이 좀 더 넓었으면 소원이 없겠네. 근데 얼마 전에 엄마가 그랬는데 김치 냉장고가 그냥 세컨드 냉장고라고. 설마 그게 진짜일까? 그래서 제가 직접 알아봤습니다. 이 냉장고 전쟁을 끝낼 수 있는 정답 첫 번째 댓글에 바로 남겨둘게요.